기침이나 가래에 좋은 도라지, 혹시 잘못 먹으면 오히려 해롭다는 사실 아시나요? 도라지의 사포닌은 기관지를 보호해 미세먼지와 염증을 막아줍니다. 또 혈액 속 나쁜 콜레스테롤을 줄여 혈관 건강에 좋아요. 환절기엔 면역력도 높이고 뼈 건강에도 보탬이 됩니다. 최악의 궁합 음식. 설탕. 설탕은 도라지 사포닌을 파괴하고 염증 유발해요. 꿀, 스테비아로 대체 권장. 돼지고기. 도라지와 돼지고기 함께 섭취 시 소화부담, 복부팽만, 소화불량 위험. 오이. 오이 효소가 도라지 비타민C 파괴시킵니다. 최고의 궁합 음식. 꿀의 항균력, 도라지 사포닌이 시너지, 기침가래 완화에 좋아요. 배의 수분 비타민C가 도라지의 기관지 효능 강화시킵니다. 감초 성분이 기침, 염증 완화, 도라지와 차로 마시면 기관지 구강 건강 좋아요. 오늘 정보가 도움이 되셨다면 구독과 좋아요 부탁드립니다.